상남자들은 놀이기구를 만들어버립니다. 처음엔 물이 지나갈 좁은 통로를 파주고요. 물이 흐르기 시작하면 저절로 길이 넓어집니다. 곧 손가락 서핑을 할 정도로 물이 흐르게 되죠. 걷잡을 수 없겠는데요. 급기야 사람이 떠내려가 버리네요. 하지만 이 사람들은 오히려 조화를 외칩니다. 사실 이건 장난으로 파는 게 아닙니다. 이 모래 언덕은 샌드바라고 부르는데 시간이 지나면 높아지면서 주변 마을에 홍수 위험을 줘요. 그래서 시에서 허가해 바다와 운하 사이에 물길을 터주는 작업을 하는 겁니다. 물길은 몇 시간만 흐르고 곧 다시 모래로 메워져요. 그 짧은 시간 동안 자연이 만든 급류를 즐기는 거죠.